病生於氣，呢個世上最毒嘅刀唔係砒霜、鶴頂紅，係左右你身體嘅情緒。嗰啲氣出嚟嘅腫塊、籌出嚟嘅結節、怒出嚟嘅血瘀，係開乜嘢方都燒唔到個病根。情志如野馬，跑錯一寸傷五臟。金匱要略一早講過，千般清難不越三條。第一條就係經絡受邪。咁乜嘢係邪呢？鬱氣化火就係邪。藥物能夠調理胃脘脹悶，但離得開胸中嘅鬱結咩？整天擰着眉頭，血脈能夠通暢咩？你谷住委屈唔講，胃腸可以舒坦咩？晴天出門曬曬乾，煩咗就去踩踩土。管子講：人與天地相參，樹要舒展才抽條，人要順氣才長壽。記住，肝係春天嘅樹，冇俾佢打結；心係夏天嘅火，冇令佢焦滅。藥能夠通經脈，化唔開怨氣；愛能暖寒宮，驅唔散心寒。從今日起，將皺起嘅眉頭當病灶去醫，將谷住嘅話當淤血排。陰陽相濟，水火既濟，孝係養肺嘅心，愛係補心嘅棗。寬恕呢味藥，天下無病不可醫。